네, 인사하겠습니다. เรามาทักทายกันนะคะ 안녕하세요. สวัสดีค่ะ 지난주에는 우리가 모두 한 자리에 모여서 함께 교제를 나누었었는데 이제는 우리가 각 지역에 함께 모여 교제를 나누고 있습니다. เมื่ออาทิตย์ที่แล้วนะคะเราก็ได้มารวมตัวกันในที่เดียวกันเพื่อสามัคคีธรรมกันใช่ไหมคะแต่ว่าตอนนี้นะคะเราก็อยู่กันคนละสถานที่แล้วค่ะ 우리가 한 자리에 모두 함께 모이니까 얼마나 기쁨이 크던지요. 우리가 함께 모이니까 얼마나 힘이 나던지 모르겠습니다. คือเมื่อเรามารวมตัวกันเป็นหนึ่งเดียวใช่ไหมคะเราก็มีแต่ความชื่นชมยินดีแล้วก็มีความชื่นชมยินดีมากค่ะ 우리가 주님 앞에 우리 모든 교회가 함께 모여 기쁨을 누리는 날, 그날이 가까이 다가오고 있습니다. แล้ววันที่เรานะคะจะรวมกันเป็นหนึ่งเดียวกันต่อหน้าพระเจ้าค่ะมันใกล้เข้ามาแล้วทุกทีค่ะ 주님 오실 날이 너무나 가까운 때를 우리가 살아가고 있는 것이죠. เรากำลังใช้ชีวิตอยู่ในยุคที่พระเยซูจะเสด็จกลับมาอีกครั้งใกล้เข้ามาแล้วค่ะ 이 하나님 앞에 더 많은 분들, 우리의 사랑하는 더 많은 가족들이 함께 갈 수 있도록 우리가 기도하고 함께 준비해야겠습니다. เพื่อที่เราจะให้นำครอบครัวของเรานะคะมาอยู่ต่อหน้าพระพักตร์พระเจ้าเยอะมากขึ้นนะคะเราก็ต้องอธิษฐานมากขึ้นค่ะ 함께 기도하겠습니다. อธิษฐานร่วมกันค่ะ 우리를 구원하여 주신 사랑과 은혜가 많으신 하나님 아버지 감사합니다. ขอบคุณพระเจ้าพระบิดาผู้ทรงเปี่ยมด้วยความรักและพระคุณ 하나님 알지 못하고 죄 가운데 살며 지옥에 갈 수밖에 없었던 비참한 죄인이었습니다. เมื่อก่อนเราเคยเป็นคนบาปที่น่าเวทนาที่จะต้องตกนรกชั่วนิรันดร์ 저희를 고아처럼 버려두지 아니하시고 주님 그 큰 사랑 십자가의 보혈로 우리를 구원하여 주신 은혜를 인하여 감사를 드립니다. พระองค์ไม่ทรงทิ้งเราไว้เหมือนเด็กกำพร้าพระองค์ทรงสิ้นพระชนม์บนไม้กางเขนเพื่อทรงช่วยเราให้รอดด้วยความรักอันยิ่งใหญ่ของพระองค์ 구원받은 우리 형제 자매님들 오늘 하나님의 말씀 앞에 한 자리에 모였습니다. วันนี้พี่น้องทั้งหลายที่ได้รับความรอดโดยพระโลหิตของพระเยซูได้มารวมตัวกันต่อหน้าพระเจ้าของพระองค์ 각 사람의 마음의 문을 열어주시고 주님의 말씀에 더욱 귀 기울일 수 있도록 도와주시옵소서. ขอพระเจ้าทรงช่วยเปิดใจของพี่น้องทุกคนและช่วยเปิดหูของพวกเขาให้ตั้งใจฟังพระวจนะด้วยเถิด 하나님의 말씀으로 교훈하여 주셔서 주님의 영광을 위해서 더욱 힘있게 살아갈 수 있도록 도와주시옵소서. ขอพระเจ้าทรงช่วยมอบบทเรียนผ่านพระวจนะให้พวกเราเพื่อให้เรามีเรี่ยวแรงในการใช้ชีวิตต่อไปด้วยเถิด 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. วันนี้เราอธิษฐานในนามองค์พระเยซูคริสต์ผู้ทรงรักเรา 아멘. 아멘. 함께 성경 보도록 하겠습니다. เราจะเปิดหาพระคัมภีร์ด้วยกันนะคะ 출애굽기 19장 1절 말씀입니다. อพยพบทที่19ข้อที่1ค่ะ 출애굽기 19장 1절 찾으셨으면 같이 읽겠습니다. อพยพบทที่19ข้อที่1เราจะอ่านถ้าเปิดใจแล้วเราจะอ่านด้วยกันนะคะในเดือนที่3นับตั้งแต่ชนชาติอิสราเอลออกจากแผ่นดินอียิปต์ในวันนั้นพวกเขามาถึงถิ่นทุรกันดารซีนาย 이 출애굽한 이스라엘 백성들이 이제 시내산에 도착하였습니다. ประชากรอิสราเอลนะคะที่อพยพออกมาจากอียิปต์ได้มาถึงถิ่นทุรกันดารซีนายแล้วค่ะ 네. 자, 화면을 보겠습니다. เราจะดูที่หน้าจอนะคะ 이 출애굽한 이스라엘 백성들이 이제 그 시내 광야에 도착했습니다. ชาวอิสราเอลนะคะถึงถิ่นทุรกันดารซีนายแล้วค่ะ 이 출애굽한 이스라엘 백성들은 홍해를 건넜고 그리고 이 수르 광야에서 마라의 쓴물과 엘림의 이 12샘물 그리고 종려나무 70의 그 과정을 거쳤고 또 이 신광야에서 하나님이 주신 만나와 메추라기를 받아서 함께 먹었었죠. เมื่อชาวอิสราเอลถึงถิ่นทุรกันดารชูนะคะพวกเขาก็ได้เจอกับน้ำขมที่มาราแล้วก็บ่อน้ำพุ12บ่อและต้นอินทผลัม70ต้นที่เอลิมเมื่อมาถึงถิ่นทุรกันดารสินพวกเขาก็ได้รับมานานกคุ้มน้ำออกมาจากหินที่เรฟิดิมแล้วก็มีการสู้รบกับอามาเลกค่ะ 네, 그리고 이 르비딤에서 이 하나님이 바위에서 물을 내어 주셨고 그리고 이 아말렉 족속과 싸웠습니다. 그리고 이제 십계명을 받은 하나님의 언약을 받은 이 신의 광야, 이 광야에 도착한 거예요. และตอนนี้นะคะก็ถึงถิ่นทุรกันดารซีนายซึ่งเป็นสถานที่ที่อิสราเอลทำพันธสัญญากับพระเจ้าและได้รับธรรมบัญญัติที่พระเจ้าประทานให้ค่ะ 이스라엘 백성들은 수르 광야 그리고 신 광야 그리고
이 신의 광야, 이 광야의 길을 계속 걸어가고 있습니다. คือชาวอิสราเอลนะคะกำลังเดินผ่านถิ่นทุรกันดารอยู่เรื่อยๆค่ะ 그런데 이 힘든 광야 가운데 하나님의 도우심이 계속해서 있는 것이 보이죠? แต่ว่าเราก็เห็นได้ว่าผ่านถิ่นทุรกันดารที่ยากลำบากค่ะ พระเจ้าทรงช่วยเหลือพวกเขาอยู่ตลอดค่ะ 이 그리스도인들이 하나님 안에서 살아가는 그 삶이 이 광야같이 힘든 삶이기도 하지만 그 삶 가운데 하나님의 도움이 항상 있어 왔던 것입니다. คริสเตียนเราก็เหมือนกันค่ะเราในการใช้ชีวิตนะคะเราอาจจะใช้ชีวิตที่มีความยากลำบากเหมือนเดินอยู่ในเส้นทางถิ่นทุรกันดารใช่ไหมคะแต่ว่าก็มีพระเจ้านะคะทรงช่วยเหลือเราอยู่เสมอค่ะ 목이 마를 때 물을 주셨고 배가 고플 때 먹을 것을 주셨습니다. ในตอนที่เราไม่มีอะไรจะดื่มพระองค์ก็ทรงมอบน้ำให้ในตอนที่เราไม่มีอะไรจะกินพระองค์ก็ทรงมอบอาหารให้ค่ะ 그리고 이 광야에서 구름 기둥과 불 기둥으로 이스라엘을 인도하시고 보호하셨던 것 우리는 기억합니다. และเราก็ยังจำได้ใช่ไหมคะว่าพระเจ้านะคะทรงนำทางชาวอิสราเอลด้วยเสาเมฆและเสาเพลิงค่ะ 그리고 이 아말렉 족속의 공격 가운데도 하나님께서 지켜주셨습니다. และในตอนที่อิสราเอลโดนชาวอามาเลกโจมตีค่ะพระเจ้าก็ทรงช่วยต่อสู้ให้ค่ะ 그런데 이 모든 것이 광야 교회 바로 우리가 교회 가운데 머물 때 하나님이 주시는 은혜였다는 것도 기억해야 되겠습니다. เราต้องจำไว้นะคะว่าถิ่นทุรกันดารที่เปรียบเสมือนคริสตจักรอะค่ะจะมีแต่พระคุณของพระเจ้าที่พระองค์มอบให้ค่ะ 이제 이스라엘 백성들이 바로 이 신의 광야 이곳에 도착한 것입니다. ตอนนี้ชาวอิสราเอลนะคะอยู่ที่ถิ่นทุรกันดารซีนายค่ะ 그런데 이 신의 산은요, 이 호렙산이라고도 불리우는 산이었습니다. ภูเขาซีนายนะคะเรียกอีกหนึ่งอย่างว่าภูเขาโฮเลฟค่ะ 그런데 이 신의 산, 바로 이 산은요, 굉장히 중요한 산, 이 구약에서 나오는 그 지명 중에 중요한 지명 중에 하나입니다. และภูเขาซีนายนะคะก็เป็นภูเขาที่สำคัญภูเขาหนึ่งที่ปรากฏอยู่ในพระคัมภีร์ค่ะ 바로 이 신의 산 호렙산에서 하나님께서 이 출애굽의 선지자 모세를 불렀던 장소입니다. ภูเขาซีนายหรือว่าภูเขาโฮเลฟนะคะเป็นภูเขาที่พระเจ้านะคะทรงเรียกโมเสสให้เป็นผู้เผยพระชนะค่ะ 어떻게 부르셨어요? เรียกอย่างไรคะ 모세의 이 모세야 이렇게 부르셨죠. พระเจ้าทรงเรียกว่าโมเสสเอ๋ยค่ะ 바로 하나님의 일꾼으로 모세를 불렀던 장소였습니다. เป็นสถานที่ที่พระเจ้าทรงเรียกโมเสสให้มาเป็นผู้รับใช้ของพระองค์ค่ะ 그리고 하나님께서 모세에게 약속하시기를 너희가 출애굽해서 이 산, 호렙산, 신의 산에서 나를 섬길 것이다 라고 약속했던 장소였습니다. และนอกจากนี้นะคะยังเป็นสถานที่ที่พระเจ้าทรงบอกไว้ล่วงหน้าว่าชนชาติอิสราเอลที่ออกจากอียิปต์จะมาถึงภูเขานี้และนมัสการพระองค์ค่ะ 너희가 이 산에서 하나님을 섬기리니 그 약속 그대로 이스라엘 백성들은 이제 신의 산 앞에 도착한 것입니다. เจ้าทั้งหลายจะมานมัสการพระเจ้าบนภูเขานี้และชาวอิสราเอลนะคะก็มาถึงที่ภูเขานี้แล้วค่ะ 그리고 이 모세를 불렀던 장소 또 다시 이스라엘이 돌아오겠다 한 약속의 장소인 이곳에서 하나님이 율법, 이 십계명을 주신 장소이기도 합니다. ภูเขานี้นะคะเป็นสถานที่ที่พระเจ้าและอิสราเอลได้ทำพันธสัญญากัน และเป็นสถานที่ที่โมเสสได้รับพระบัญญัติ10ประการจากพระเจ้าด้วยค่ะ 이 신의 산에서요, 이스라엘은 하나님의 거룩한 백성으로 살겠다 하는 약속을 하나님과 이 맺은 것입니다. ที่ภูเขาซีนานี้นะคะอิสราเอลได้ทำพันธสัญญากับพระเจ้า ว่าจะดำเนินชีวิตเป็นประชากรบริสุทธิ์ของพระองค์ค่ะ 이 사랑하는 남녀가 있었습니다. มีชายหญิงที่รักกันอยู่ค่ะ 이 헤어지면 보고 싶고 또 보고 있어도 보고 싶은 그런 사랑하는 남녀가 있었습니다. เป็นคู่ชายหญิงที่รักกันนะคะ เมื่อพบกันก็อยากเจออีก และถึงแม้จะต้องจากกันก็ยังคิดถึงกันค่ะ 그래서 시간이 지나면 이제 너무 사랑하기 때문에 많은 사람들 앞에서 이 결혼식을 올리는 거예요. เมื่อเวลาผ่านไปนะคะในที่สุดวันแต่งงานก็มาถึงค่ะ 이 결혼하기로 약속한 그날 이 둘은 뭘 하죠? เมื่อถึงวันแต่งงานนะคะทั้งคู่นะคะจะทำอะไรคะ 약속을 합니다. จะให้คำปฏิญาณต่อกันค่ะ 이 모든 사람들 앞에서 약속을 하는 거예요. คือทั้งคู่นะคะให้คำมั่นสัญญาว่าจะรักกันต่อหน้าคนจำนวนมากค่ะ 이제 한 여자만 사랑하겠습니다. คือจะรักแค่ผู้หญิงคนนี้เพียงคนเดียว
이제 한 남자만 사랑하겠습니다. ตอนนี้ฉันจะรักผู้ชายคนนี้แค่เพียงคนเดียว 이 신랑은 아주 멋진 모습으로 신부는 가장 아름다운 모습으로 이 결혼식에 참여해서 서로 약속을 하는 거예요. ในงานแต่งงานนะคะ เจ้าบ่าวก็จะมาด้วยรูปลักษณ์ที่ยอดเยี่ยมที่สุด และเจ้าสาวก็จะมาด้วยรูปลักษณ์ที่สวยงามที่สุด แล้วก็ปฏิญาณให้คำมั่นสัญญาต่อกันค่ะ 여러분 결혼식 중요하죠? ทุกคนคะการแต่งงานเป็นเรื่องที่สำคัญใช่ไหมคะ 그래서 우리 결혼 기념일, 이 결혼한 그날을 기억하고 이 결혼 기념일을 우리 이 기쁘게 기념하잖아요. เราจัดการแต่งงานเพื่อให้เราระลึกถึงว่ามันมีแต่ความชื่นชมยินดีใช่ไหมคะ 그것처럼요. 이스라엘 백성도 하나님과 이제 하나님만이 나의 하나님이십니다. 그리고 이스라엘 너희는 나의 백성이다. 이렇게 하나님만 사랑하기로 약속한 날, 바로 그날이 이 하나님과 언약한 날 그리고 율법을 받은 날이 되는 거죠. ชนชาติอิสราเอลนะคะก็มีวันที่พวกเขาได้พบกับพระเจ้าและสัญญาว่าจะรักพระเจ้าเพียงเท่านั้นเป็นการทำพันธสัญญาต่อพระเจ้ากับอิสราเอลค่ะ 우리 이 결혼식 때 사랑하는 신랑과 신부가 약속했죠. ตอนแต่งงานนะคะเจ้าบ่าวกับเจ้าสาวก็จะทำการปฏิญาณให้คำมั่นสัญญาต่อกันใช่ไหมคะ 이 성경에도요 많은 약속으로 이 성경이 이루어져 있습니다. พระคัมภีร์ประกอบด้วยพันธสัญญามากมายเช่นกันค่ะ 그래서 성경의 이름 자체도 약속이라는 뜻을 가지고 있어요. และชื่อของพระคัมภีร์นะคะก็มีความหมายว่าพันธสัญญาค่ะ 이 예수님을 중심으로 예수님의 탄생을 중심으로 성경을 구약과 신약으로 나누는데요. พระคัมภีร์นะคะถูกแบ่งออกเป็นสองส่วนก็คือพันธสัญญาเดิมและพันธสัญญาใหม่ค่ะ 무슨 뜻이에요? มีความหมายว่าอะไรคะ 바로 옛 약속과 새 약속이라는 뜻입니다. ก็คือหมายถึงสัญญาเก่าและสัญญาใหม่นั่นเองค่ะ 바로 성경은 약속의 책인 거예요. พระคัมภีร์นะคะเป็นหนังสือแห่งพันธสัญญาค่ะ 성경은 많은 하나님의 약속으로 이루어져 있는 약속의 책인데 이스라엘이 도착한 시내산에서 하나님과 맺은 이 언약은요, 이 구약을 대표하는 아주 중요한 약속 언약이었습니다. พระคัมภีร์นะคะเป็นหนังสือแห่งพันธสัญญาที่ประกอบไปด้วยพันธสัญญาหลายประการจากพระเจ้า และพันธสัญญาที่อิสราเอลทำกับพระเจ้าที่ภูเขาซีนายนั้นก็เป็นพันธสัญญาที่เป็นตัวแทนในพันธสัญญาเดิมค่ะ 여러분 우리는 지금 이 출애굽기를 배우고 있습니다. ตอนนี้นะคะเรากำลังศึกษาหนังสืออพยพกันอยู่ค่ะ 이 출애굽기는 크게 두 부분으로 나누어 볼 수 있다라고 말씀드렸죠. และหนังสืออพยพนะคะสามารถแบ่งออกได้เป็นสองส่วนใหญ่ๆค่ะ 첫 번째는 이스라엘 백성이 애굽을 탈출하는 모습이 1장부터 19장까지 기록되어 있습니다. ตั้งแต่บทที่1ถึงบทที่19นะคะเป็นการบันทึกตอนที่ชาวอิสราเอลอพยพหนีออกจากอียิปต์ค่ะ 그리고 그 나머지 이제 20장부터 40장까지는 이 시내산에서 하나님과 이스라엘 백성 사이에 맺은 이 언약, 그 언약 체결에 대한 모습이 기록되어 있습니다. ส่วนบทที่20ถึง40นะคะจะเป็นการบันทึกเกี่ยวกับพันธสัญญาที่พระเจ้าทรงทำกับชาวอิสราเอลบนภูเขาซีนายค่ะ 이 바로 20장부터 40장에는요. 바로 하나님과 맺은 언약, 이 십계명과 그리고 성막에 대해서 기록되어 있습니다. และในบทที่20ถึงที่40นะคะจะบันทึกเกี่ยวกับพันธสัญญาพระบัญญัติ10ประการกับเต็นท์พับพาที่ใช้ในการถวายบูชาแด่พระเจ้าค่ะ 이제 출애굽기의 남은 부분 이 40장까지를요. 이 세 가지 주제로 이 3시간에 걸쳐서 배워가려고 합니다. ตอนนี้นะคะเราจะศึกษาจากบทที่20ถึงบทที่40ของหนังสืออพยพกันอีก3ครั้งเริ่มตั้งแต่วันนี้ค่ะ 첫 번째는 오늘 배울 하나님이 주신 율법이고요. หัวข้อวันนี้นะคะที่เราจะเรียนรู้กันก็คือธรรมบัญญัติที่พระเจ้าประทานให้ค่ะ 이 모세가 하나님이 주신 율법 십계명을 받으러 이 시내산에 올라갔을 때 이스라엘 백성들이 이 우상 숭배의 죄를 범하게 되는데요. 그 우상 숭배에 대한 것을 배웁니다. และในครั้งถัดไปนะคะเราจะเรียนรู้เกี่ยวกับความผิดที่อิสราเอลทำในระหว่างที่โมเสสขึ้นไปบนภูเขาเพื่อรับพระบัญญัตินั่นก็คือการนมัสการรูปเคารพโคทองคำค่ะ 그리고 마지막 세 번째 시간에는 성막에 대해서 배우려고 합니다. และในครั้งสุดท้ายเราจะเรียนรู้เกี่ยวกับเต็นท์พับพาหรือว่าเต็นท์นัดพบค่ะ 이 구약 우리가 좀 전에 이 시내산에 도착한 이스라엘과 이 백성 사이에 맺은 언약이 이 구약을 대표하는 언약이라고 말씀드렸습니다. ตอนนี้พันธสัญญาที่อิสราเอลทำกับพระเจ้าที่ภูเขาซีนายนั้นเป็นพันธสัญญาที่เป็นตัวแทน
ของพันธสัญญาในพันธสัญญาเดิมค่ะ 이 구약을 대표하는 언약이 뭐냐? 출애굽기 19장 5절입니다. และพันธสัญญาเดิมนั้นเป็นอย่างไรนะคะ ก็อยู่ในอพยพบทที่ 19 ข้อที่ 5 ค่ะ 세계가 다 내게 속하였나니 너희가 내 말을 잘 듣고 내 언약을 지키면 너희는 열국 중에서 내 소유가 되겠고 ฉะนั้นถ้าพวกเจ้าฟังเสียงเราจริงๆ และรักษาพันธสัญญาของเราไว้ พวกเจ้าจะเป็นของล้ำค่าของเรา ที่เราเลือกสรรจากท่ามกลางชนชาติทั้งปวง เพราะแผ่นดินทั้งสิ้นเป็นของเรา 자, 이 하나님과 이스라엘 백성들이 지금 사랑을 약속하고 있습니다. 이제 하나님은 나의 하나님이 되고 너희 이스라엘 백성들은 나의 백성이 될 것이다 약속하고 있어요. ตอนนี้พระเจ้านะคะทำพันธสัญญากับชาวอิสราเอลว่าชาวอิสราเอลนะคะจะเป็นของล้ำค่าของพระองค์ค่ะ 근데 어떻게 해야지 하나님의 백성이 된다고요? และทำอย่างไรคะถึงจะเป็นประชากรบริสุทธิ์ของพระเจ้าได้ 하나님의 말씀을 잘 듣고 하나님의 말씀을 잘 지키면 하나님의 백성이 된다는 것입니다. พระเจ้าบอกไว้ว่าจะต้องฟังเสียงของพระองค์จริงๆ และรักษาพันธสัญญาของพระองค์ไว้ค่ะ 바로 하나님의 말씀을 잘 듣고 행하면 이 천국 간다, 산다 그런 뜻이에요. ก็คือมีความหมายว่าถ้ารักษาพันธสัญญาของพระองค์ไว้อย่างดี ฟังพระวจนะของพระองค์อย่างดีนะคะ ก็จะสามารถไปสวรรค์ได้ค่ะ 이 레위기에도 이 구약에 이 약속이 잘 설명이 되어 있는데요. ในเลวีนิติก็เหมือนกันค่ะได้อธิบายเกี่ยวกับพันธสัญญาเอาไว้อย่างดีค่ะ 너희는 나의 규례와 법도를 지키라. 사람이 이를 행하면 그로 인하여 살리라. 나는 여호와니라. เพราะฉะนั้นเจ้าทั้งหลายจึงต้องรักษากฎเกณฑ์ของเรา และกฎหมายของเรา ผู้ที่ทำตามจึงจะมีชีวิตอยู่ เราคือยาเว 지키라. 행하라. 그리하면 살리라. 말씀하십니다. พระองค์ตรัสไว้ว่าต้องรักษาต้องทำตามจึงจะมีชีวิตอยู่ค่ะ 율법을 다 지키면 이 천국 가는 하나님의 백성이 된다. 이 하나님의 백성이 된다는 거죠. ก็คือถ้ารักษาธรรมบัญญัติได้ทั้งหมดนะคะ ก็จะได้กลายเป็นประชากรของพระเจ้าค่ะ 이 행해야 되기 때문에 이 구약의 이 대표적인 언약은 바로 행위 언약. 행해야지 된다. 이 율법은 행하라. 이 행위 언약을 말하고 있습니다. พันธสัญญาที่เป็นตัวแทนของพันธสัญญาเดิมนะคะ เนื่องจากต้องทำอะไรบางอย่างจึงจะรอดได้จึงเรียกว่าพันธสัญญาแห่งการกระทำค่ะ 하나님의 백성이 되고 천국 가는 백성이 되기 위해서는 반드시 하나님의 모든 법을 다 지키고 행해야만 된다는 것입니다. เพื่อที่จะเป็นประชากรของพระเจ้า และเป็นพลเมืองของสวรรค์จำเป็นต้องรักษากฎหมายของพระเจ้าและกระทำตามนั้นค่ะ 모든 율법을 다 지켜서요. 죄가 전혀 없는 사람이 천국 가게 된다는 거예요. ถ้ารักษาธรรมบัญญัติทุกข้อไว้จนไม่มีบาปเลยถึงจะได้ไปสู่สวรรค์ค่ะ 할 수 있겠어요? สามารถทำได้ไหมคะ 그런데 이 신약을 대표하는 이 율법도 살펴보겠습니다. แต่ว่าเรานะคะจะมาพิจารณาดูพันธสัญญาใหม่ด้วยค่ะ 신약을 대표하는 언약입니다. 로마서 1장 17절입니다. ในโรมบทที่1ข้อที่17ค่ะ 복음에는 하나님의 의가 나타나서 믿음으로 믿음에 이르게 하나니 기록된 바 오직 의는 믿음으로 말미암아 살리라 함과 같으니라. เพราะว่าในข่าวประเสริฐนั้นความชอบธรรมซึ่งเกิดมาจากพระเจ้า ก็ได้สำแดงออกโดยความเชื่อ และเพื่อความเชื่อตามที่พระคัมภีร์มีเขียนไว้ว่า คนชอบธรรมจะมีชีวิตดำรงอยู่โดยความเชื่อ 우리는 하나님의 율법을 다 지킬 수가 없죠. 우리 전도 집회 할 때 우리 10계명을 배우잖아요. คือเราไม่สามารถที่จะรักษาธรรมบัญญัติได้ทุกข้อใช่ไหมคะในตอนที่เราฟังสัมมนาประกาศพระคัมภีร์ค่ะเราก็รู้แล้วใช่ไหมคะว่าเราไม่สามารถรักษาธรรมบัญญัติได้ทั้งหมด 우리 10계명 배우면 어때요? พอเรียนพระราชบัญญัติ10ประการนะคะเป็นอย่างไรคะ 뭘 깨닫게 돼요? เราตระหนักได้ว่าอะไรคะ 지킨 것이 하나도 없구나. ไม่มีอะไรที่รักษาได้สักข้อเดียว 그래서요. 지킨 것이 하나도 없는 우리가 천국 갈 수 있는 그 복음, 복된 소식, 기쁜 소식이라는 거예요. 그것은 바로 의인은 믿음으로 말미암아 살리라 하는 것입니다. แต่ว่าข่าวประเสริฐที่เราได้รับอะค่ะคือบอกไว้ว่าคนชอบธรรมจะมีชีวิตดำรงอยู่โดยความเชื่อค่ะ
이 행한 것이 없이 믿음으로 하나님의 백성이 되는 것입니다. 천국 가는 백성이 되는 것이죠. เรากลายเป็นคนของพระเจ้าโดยความเชื่อโดยที่ไม่ต้องทำอะไรเลย คือการไปสวรรค์โดยที่ไม่ต้องทำอะไรเลยค่ะ 은혜잖아요. เป็นพระคุณค่ะ 그래서 이 약속을 은혜 언약이라고 하는 겁니다. ดังนั้นพันธสัญญาที่เป็นตัวแทนของพันธสัญญาใหม่ค่ะ จึงเรียกว่าพันธสัญญาแห่งพระคุณค่ะ 여러분, 의인은 믿음으로 말미암아 살리라라고 하셨습니다. ทุกคนคะมีกล่าวไว้ว่า คนชอบธรรมจะมีชีวิตดำรงอยู่โดยความเชื่อค่ะ 여러분, 믿음이 무엇입니까? 이 믿는다는 것이 이 무엇을 믿는다는 것입니까? ทุกคนคะแล้วความเชื่อคืออะไรแล้วเชื่ออะไรคะ 죄 없으신 예수님께서 나를 대신하여서 십자가를 지시고 피 흘려 주시고 모든 율법을 지키신 예수님의 의가 나에게 주어졌다는 그 사실을 알고 믿게 된다는 거죠. คือเราได้รู้ความจริงว่าพระเยซูผู้ไม่มีบาปทรงรับโทษที่ไม้กางเขนแทนเราหลั่งเลือดพระโลหิตเพื่อล้างบาปแทนเรา เป็นความเชื่อในความจริงที่ว่าพระเยซูทรงรักษาธรรมบัญญัติทุกข้อและทรงมอบความชอบธรรมของพระองค์ให้แก่เราค่ะ 예수님이 하신 일이 사실이기 때문에 우리는 믿을 수 있는 겁니다. เพราะว่าสิ่งที่พระเยซูทรงกระทำนั้นเป็นความจริง เราจึงสามารถเชื่อความจริงนั้นได้ค่ะ 에베소서 2장 8절 말씀을 함께 읽겠습니다. เอเฟซัสบทที่2ข้อที่8เราจะอ่านด้วยกันนะคะ เพราะว่าท่านทั้งหลายได้รับความรอดแล้วด้วยพระคุณโดยทางความเชื่อ ความรอดนี้ไม่ใช่มาจากตัวท่าน แต่เป็นของประทานจากพระเจ้า 자, 우리는요 믿음으로 말미암아 이 구원을 받은 것입니다. 우리가 한 게 없죠? 우리가 행한 것이 없죠? 바로 하나님의 은혜로 받은 것이기 때문에 하나님의 선물이다라고 말씀하시는 거예요. เราได้รับความรอดโดยทางความเชื่อ ซึ่งไม่มีสิ่งอะไรที่เราต้องกระทำหรือประพฤติเลย ซึ่งก็คือเป็นของประทานจากพระเจ้าเป็นพระคุณของพระเจ้าค่ะ 정리해 보겠습니다. เราจะมาสรุปนะคะ 이 구약은요 지키라 그리하면 살리라 바로 이 행위 언약을 말씀하시며 이 하나님의 이 율법에는 하나님의 공의 그리고 죄를 반드시 심판하시는 하나님의 공의가 나타나 있습니다. ในพันธสัญญาเดิมพันธสัญญาแห่งการกระทำนะคะ ที่กล่าวไว้ว่าต้องรักษาจึงจะมีชีวิตเป็นธรรมบัญญัตินะคะทำให้เราแสดงเห็นเราได้รู้ว่าบาปต้องได้รับการพิพากษาแน่นอนค่ะ 믿으라 그리하면 살리라 바로 이 신약의 은혜 언약이죠. 예수님의 피로 용서받지 못할 죄가 없음을 우리에게 알게 하시는 거예요. จงเชื่อจึงจะมีชีวิตพันธสัญญาใหม่พันธสัญญาแห่งพระคุณนะคะทำให้เรารู้ว่าไม่มีบาปใดที่ไม่สามารถได้รับการอภัยด้วยพระโลหิตของพระเยซูค่ะ 여러분 은혜라는 뜻이 무엇입니까? ทุกคนคะคำว่าพระคุณมีความหมายว่าอะไรคะ 이 받을 만한 자격이 없는 자에게 이 공짜로 주어지는 것, 거저 주어지는 것, 그것을 은혜라고 하잖아요. พระคุณนะคะเป็นสิ่งที่มอบให้กับผู้ที่ไม่สมควรได้รับเป็นการมอบพระคุณให้โดยฟรีๆค่ะ 믿으면 산다. 이 말은요 아무것도 한 것이 없는데 우리는 율법을 다 지키고 행한 것이 없는데 그런데 믿음으로 예수님이 해주신 그 일, 그 사실을 믿음으로 천국 가게 되었다는 것입니다. คำว่าถ้าเชื่อแล้วจะมีชีวิตหมายความว่าเราไม่ได้ทำอะไรเลยไม่มีสิ่งใดที่เรารักษาไว้ แต่ด้วยความเชื่อจึงได้ไปสวรรค์ค่ะ 은혜죠. เป็นพระคุณค่ะ 그래서 신약을 대표하는 언약, 그 언약을 은혜 언약이라고 하는 것입니다. ดังนั้นพันธสัญญาใหม่ที่เป็นตัวแทนของพันธสัญญาใหม่จึงเรียกว่าพันธสัญญาแห่งพระคุณค่ะ 이 십계명과 그리고 십자가는요 하나님의 성품을 잘 나타내 줍니다. 십계명과 그리고 십자가 마이깡켄 이 두 가지는요 하나님의 성품을 잘 나타냅니다. คือพระราชบัญญัติ10ประการกับไม้กางเขนนะคะบ่งบอกถึงลักษณะของพระเจ้าได้อย่างชัดเจนค่ะ 이 율법은 하나님의 공의, 하나님의 성품인 공의, 죄는 반드시 심판받는다. 이 공의를 잘 나타내죠. พันธสัญญาแห่งการกระทำนะคะเป็นแสดงให้เห็นถึงพันธสัญญาที่เป็นความยุติธรรมของพระเจ้าค่ะ 그리고 하나님의 두 가지 성품, 공의와 또 하나는 사랑입니다. 십자가에서 모든 죄는
예수님의 피로 사함받지 못할 죄는 없다. 바로 십자가는 하나님의 사랑을 나타냅니다. ลักษณะสองอย่างที่เป็นตัวแทนของพระเจ้าก็คือความรักกับความยุติธรรมค่ะพระคุณที่พระเยซูทรงสิ้นพระชนม์บนไม้กางเขนเพื่อเรานะคะเป็นพระคุณแล้วก็เป็นความรักของพระองค์ค่ะ 바로 이 율법은요, 이 하나님의 공의를 나타냅니다. 하나님이 얼마나 거룩하신 분이신지, 하나님이 얼마나 높으신 분인지 십계명을 볼 때 우리는 깨닫게 되는 거예요. คือธรรมบัญญัตินะคะแสดงให้เห็นถึงความยุติธรรมของพระเจ้าความบริสุทธิ์ของพระองค์ค่ะ 그리고 우리가 하나님 앞에 얼마나 큰 죄인인지를 깨닫게 되는 겁니다. และธรรมบัญญัตินะคะทำให้เราได้ตระหนักรู้ว่าตัวเองนะคะเป็นคนบาปหนักมากแค่ไหนค่ะ 그리고 십자가 은혜 언약은 하나님의 사랑이 얼마나 큰지 그 놀라운 사랑을 깨닫게 해주는 거예요. ส่วนไม้กางเขนหรือว่าพันธสัญญาใหม่นะคะเป็นตัวแทนของความรักของพระเจ้าและพระคุณอันยิ่งใหญ่ที่พระองค์มีต่อเราค่ะ 제가 대표하는 언약이라고 했죠. 이 구약에는 행위 언약만 나오는 게 아니고 신약에는 은혜 언약만 나오는 게 아닙니다. 이 은혜, 하나님의 공의와 사랑은 구약에도 나타나며 신약에도 나타납니다. เราได้กล่าวถึงพันธสัญญาที่เป็นตัวแทนของพันธสัญญาเดิมกับพันธสัญญาใหม่ไปใช่ไหมคะไม่ใช่แค่ในพันธสัญญาเดิมที่มีพันธสัญญาแห่งการกระทำเท่านั้นแล้วก็ไม่ใช่แค่ในพันธสัญญาใหม่ที่มีพันธสัญญาแห่งพระคุณเท่านั้นคือทั้งสองพันธสัญญานี้ค่ะปรากฏทั้งในพันธสัญญาเดิมและพันธสัญญาใหม่ค่ะ 이 행위 언약과 이 은혜 언약, 하나님의 공의와 사랑은 신약 구역에 모두 나타나 있으며 이 두 언약을 통해서 우리가 하나님을 믿고 하나님을 알고 우리가 천국에 가게 되는 거예요. คือทั้งสองพันธสัญญานี้นะคะปรากฏทั้งในพันธสัญญาเดิมและพันธสัญญาใหม่มีทั้งความยุติธรรมของพระเจ้าแล้วก็ความรักของพระเจ้าและผ่านพันธสัญญาทั้งสองนี้เราจึงได้รับความรอดและได้เข้าสู่สวรรค์ค่ะ 이 율법은 하나님의 공의를 나타낸다고 했죠? บอกไว้ว่าธรรมบัญญัตินะคะแสดงให้เห็นถึงความยุติธรรมของพระเจ้าค่ะ 바로 율법은 하나님이 어떠하신 분이냐, 하나님이 누구냐 하는 것을 우리에게 알게 해줍니다. ธรรมบัญญัตินะคะทำให้เรารู้ว่าพระเจ้าเป็นองค์แบบไหนและพระองค์คือใครค่ะ 자, 우리 다시 출애굽기 19장 5절을 보겠습니다. เราจะกลับไปที่อพยพบทที่19ข้อที่15ค่ะ 자, 세계가 다 내게 속하였나니 แผ่นดินทั้งสิ้นเป็นของเรา 하나님은 누구십니까? พระเจ้าคือใครคะ 하나님은 어떤 분이십니까? พระเจ้าเป็นองค์แบบไหนคะ 세계가 다 내게 속하였나니 하나님은 이 세상을 창조하신 창조주시며 이 세상의 주인 되신 분이십니다. แผ่นดินทั้งสิ้นเป็นของเรา พระเจ้าคือผู้ที่ทรงเนรมิตสร้างโลกนี้ทั้งหมดค่ะ 이 세상에 있는 모든 것, 나를 포함한 이 우주의 모든 것이 그것을 만드신 하나님의 것이라는 거예요. ทุกสิ่งในโลกนี้ทุกสิ่งในจักรวาลนี้รวมถึงตัวเราด้วยเป็นของพระเจ้าผู้สร้างขึ้นมาค่ะ 여러분, 나는 누구의 것이라고요? บอกไว้ว่าเราเป็นใครนะคะ เราเป็นของใครนะคะ 프라짜. 그러니까 우리는요, 우리 생각대로, 우리 마음대로 살아가는 것이 아니라 하나님의 말씀대로 하나님의 뜻을 따라 살아가야 되는 존재라는 겁니다. ดังนั้นเราเป็นผู้ที่มีดำรงชีวิตอยู่โดยตามพระประสงค์ของพระเจ้าเท่านั้นไม่ใช่ตามใจของตัวเองค่ะ 이 말씀, 세계가 다 내게 속하였다. 이 말씀은요, 이스라엘만 하나님께 속했다는 게 아니잖아요. คำว่าแผ่นดินทั้งสิ้นเป็นของเราไม่ใช่แค่อิสราเอลเท่านั้นที่เป็นของพระเจ้าค่ะ 하나님은 모든 나라, 모든 민족의 주인이시고 또 나의 주인이시라는 것입니다. พระองค์ทรงเป็นเจ้าของทุกประเทศและทุกชนชาติค่ะ 하나님만이 참 신이시며 하나님만 진짜 신이시라는 거죠. พระเจ้าคือพระเจ้าที่แท้จริงเป็นพระเจ้าที่เที่ยงแท้ค่ะ 그리고 너희는 열국 중에서 나의 소유가 된다라고 말씀하셨습니다. และพระเจ้าตรัสไว้ว่าพวกเจ้าจะเป็นของรำค่าของเรา 자, 여기서 나오는요, 이 하나님의 소유는 아주 특별한 소유를 말하는 거예요. คำว่าของรำค่าในที่นี้นะคะ คือพูดถึงของรำค่าที่พิเศษมากค่ะ 여러분, 우리도 이 소유물들이 많죠? ทุกคนคะเราก็มีของรำค่ากันเยอะใช่ไหมคะ 이 집에 가면 뭐 있어요? ถ้าไปที่บ้านจะมีอะไรคะ 냄비도 있고, 냄비도 있고, หม้อ 이 후라이팬도 있고, กระทะ 이 안경도 있고, มีแว่นตาค่ะ 이 여러 가지 소유물을 가지고 있죠. คือเราก็มีของรำค่าเป็นของตัวเองค่ะ 근데 이런 평범한 소유물이 아니라 우리 이렇게 깊게 깊게 숨겨둔
보물 있잖아요. 집에 다른 사람들이 함부로 가져갈 수 없도록 이 숨겨둔 아주 귀한 보물, 보석 중에서도 아주 특별한 보석, 바로 그런 존재가 하나님께 그런 존재가 우리라는 거예요. 바로 하나님의 소유라는 것입니다. แต่ของล้ำค่าของพระเจ้าอะค่ะไม่ใช่ของล้ำค่าธรรมดาใช่ไหมคะในที่บ้านเราอะค่ะเราก็จะมีของล้ำค่าที่เราแอบซ่อนไว้ลึกๆใช่ไหมคะคือมันเป็นของล้ำค่าที่ล้ำค่ามากกว่าเพชรอีกอะค่ะ 그래서요, 이 이스라엘 민족이 어떻게 하면 하나님의 소중한 소유물, 하나님의 특별한 소유물이 된다고요? คือบอกไว้ว่า พวกเจ้าจะเป็นของล้ำค่าของพระองค์ได้อย่างไรคะ 율법을 잘 지키면, 율법을 다 행하면 그렇게 된다는 거예요. ต้องรักษาพันธสัญญาของเราไว้ต้องตั้งใจฟังเสียงของเราถึงจะเป็นได้ค่ะ 하나님의 율법을 다 지키기만 하면 하나님의 특별한 존재, 보석 같은 존재, 하나님의 백성이 될 거라는 것입니다. หมายความว่าถ้าชนชาติอิสราเอลเพียงแต่รักษาธรรมบัญญัติแห่งพันธสัญญาของพระเจ้า พวกเขาจะกลายเป็นของล้ำค่าดุจอัญมณีพิเศษท่ามกลางชนชาติทั้งหลาย หรือกล่าวได้ว่าพวกเขาจะเป็นประชากรของพระเจ้าค่ะ 여러분, 어느 멋진 남자가 있어요. โทษนะคะมีผู้ชายคนหนึ่งที่น่าหลงไหลค่ะ 키도 크고 한 1m 85는 되는 것 같아요. คือสูงมากค่ะประมาณ180เซนกว่าได้ค่ะ 메시파. 85ค่ะ 얼굴도 잘생겼어요. หน้าตาก็หล่อเหลาค่ะ 그리고 아주 똑똑합니다. แล้วก็ฉลาดมากค่ะ 능력도 많아요. มีความสามารถค่ะ 근데 아주 친절해요. แล้วก็ใจดีมากค่ะ 그리고 내가 이렇게 오랫동안 지켜봤는데 내 마음에 들어요. 저런 남자 참 좋다. 마음에 듭니다. คือก็เป็น เป็นผู้ชายในแบบว่าที่เราเฝ้ามองใช่ไหมคะแล้วก็ชื่นชอบมานานค่ะ 그런데 내가 마음에 두고 있던 그 남자가 어느 날 나에게 사랑합니다라고 고백을 한다면 어떨까요? คือถ้าผู้ชายที่เราชื่นชอบมานานนะคะ อยู่ๆวันหนึ่งมาสารภาพรักเราอะค่ะ เราจะเป็นอย่างไรคะ 여러분, 네, 기쁘겠죠? ก็จะดีใจมากๆใช่ไหมคะ 만약에 그런 남자가 나에게 사랑을 고백하고 청혼한다면 좋아요라고 바로 대답했을지도 모릅니다. คือถ้าวันใดวันหนึ่งนะคะ ผู้ชายที่เราชื่นชอบมานานมาสารภาพรักเราค่ะ เราก็อาจจะตอบทันทีว่าแต่งค่ะ 이 하나님께서 이스라엘 백성들에게 얼마나 능력 있으신 분인지 이스라엘 백성들에게 잘 보여주셨잖아요. คือพระเจ้านะคะก็เป็นผู้ที่แข็งแกร่งแล้วก็ทรงฤทธานุภาพมากในสายตาของชาวอิสราเอลค่ะ 그 당시 세계에서 가장 강력했던 애굽이라는 나라를 10가지 재앙을 통해서 이 심판하시는 모습을 이스라엘 백성들은 다 봤죠. ชาวอิสราเอลนะคะเห็นตอนที่พระเจ้านะคะทรงนำภัยพิบัติมาสู่อียิปต์ซึ่งอียิปต์นะคะเป็นดินแดนที่แข็งแกร่งที่สุดในขณะนั้นค่ะ 그러니까 세상에서 가장 강한 나라보다 하나님은 더 강하신 분이잖아요. คือพระเจ้านะคะเป็นผู้ที่แข็งแกร่งมากกว่าดินแดนที่แข็งแกร่งค่ะ 그리고 그 이집트에서 섬기던 모든 신보다도 하나님이 더 크신 분이시잖아요. และพระเจ้านะคะก็เป็นผู้ที่ยิ่งใหญ่มากกว่าเทพเจ้าที่ชาวอียิปต์นับถือบูชาค่ะ 하나님은요, 이 바다도 가르시고 광야에서 먹을 것과 마실 것을 주시는 분이시잖아요. และพระเจ้านะคะก็เป็นผู้ที่ทรงแยกทะเลแดงค่ะ 그러니까요, 이 이스라엘 백성들이 그런 하나님이 나의 하나님이 되어 주시겠다 하니까 얼마나 기뻤겠어요. ชนชาติอิสราเอลนะคะที่ได้ยินพันธสัญญานี้ที่พระองค์ทรงมอบให้กับพวกเขาเขาจะดีใจมากแค่ไหนคะ 그래서 이스라엘 백성들이요, 다 하나님께 이 대답합니다. ประชาชนชาวอิสราเอลที่ได้ยินพันธสัญญาของพระเจ้านะคะ ต่างก็ตอบค่ะว่า 좋아요, 좋습니다. ดีค่ะ 하나님의 언약에 하나님의 말씀대로 우리가 다 행하겠습니다 하고 약속합니다. คือชาวอิสราเอลสัญญากับพระเจ้าค่ะว่า พวกเราจะรักษาทุกสิ่งที่พระเจ้าตรัสไว้ 이렇게 하나님과 이스라엘 백성들이 약속을 맺은 거예요. นี่เป็นพันธสัญญาระหว่างพระเจ้ากับอิสราเอลที่ทำไว้ค่ะ 이렇게 이 이스라엘 백성이 하나님과 약속을 맺을 때 너희가 제사장 나라가 되게 해주겠다 이렇게 약속하셨었죠. คือพระเจ้านะคะทรงสัญญาว่าพวกเขาจะได้รับตำแหน่งและบทบาทเป็นอาณาจักรปุโรหิต และชนชาติของพระเจ้าค่ะ 이 약속을 통해서 부부가 약속을 통해서 신부는 한 남자의 신랑의 아내가 되는 거잖아요.
약속, 이 결혼할 때 우리 결혼할 때 약속을 통해서 신부는 한 남자 신랑의 아내가 되는 거죠. คือในตอนที่เราแต่งงานนะคะถ้าเราให้คำปฏิญาณต่อกันแล้วเราก็จะกลายเป็นภรรยาของผู้ชายคนหนึ่งค่ะ 이 왕과 결혼한 신부가 있었습니다. คือมีเจ้าสาวคนหนึ่งนะคะที่แต่งงานกับกษัตริย์ค่ะ 왕과 결혼하기 전에는 그냥 여자였어요. ก่อนที่จะได้แต่งงานกับกษัตริย์นะคะ เธอก็เป็นแค่ผู้หญิงธรรมดาคนหนึ่งค่ะ 그런데 왕과 결혼 서약을 하면 이제 신부는 그냥 여자가 아니라 왕비가 되는 것입니다. แต่เมื่อเธอปฏิญาณตนแต่งงานกับกษัตริย์แล้ว เธอก็กลายเป็นราชินีค่ะ 왕비라는 지위만 생긴 것이 아니라 왕비 이 왕을 돌보고 왕과 함께하는 그 역할, 왕비라는 역할도 함께 생기게 됩니다. เธอไม่ได้มีตำแหน่งเป็นราชินีเท่านั้น แต่เธอยังมีบทบาทการเป็นราชินีตามมาด้วยค่ะ 이렇게 하나님과의 언약을 통해서 하나님의 귀한 소중한 소유, 하나님의 소유, 이 빛나는 보석과 같은 존재가 되었고 또 하나는 이 제사장 나라라는 역할이 함께 생겼어요. เช่นเดียวกันค่ะชนชาติอิสราเอลได้กลายเป็นประชากรอันล้ำค่าของพระเจ้า และได้รับตำแหน่งเป็นประชากรของพระเจ้าผ่านพันธสัญญา และบทบาทในการเป็นพยานของพระเจ้าก็เกิดขึ้นตามมาค่ะ 제사장은 무엇을 합니까? คำว่าปุโรหิตหมายความว่าอะไรคะ 이 죄인들의 죄를 사하여주고 죄를 없이하도록 제사를 지내고 그 죄인이 하나님을 만나도록 해주잖아요. ปุโรหิตนะคะคือผู้ที่จะทรงช่วยทำพิธีลบล้างบาปให้เพื่อให้คนบาปนะคะสามารถพบกับพระเจ้าได้ค่ะ 하나님의 소유, 하나님의 백성, 이 구원받은 사람들이 해야 되는 그 역할 중에 하나가 바로 제사장의 역할, 제사장이 되는 겁니다. การเป็นประชากรอารัมค่าของพระเจ้านะคะบทบาทที่ตามมานะคะก็คือจะต้องเป็นปุโรหิตค่ะ 어떻게 해야 돼요? ต้องทำอย่างไรคะการเป็นปุโรหิต 복음을 전해야 되는 거예요. ประกาศข่าวประเสริฐค่ะ 바로 하나님의 백성이 되었다는 것은 이제 구원받지 않은 죄인들이 하나님을 만날 수 있도록 그 죄를 해결할 수 있도록 그들에게 복음을 전하는 역할, 이것이 바로 제사장 나라의 역할인 것입니다. การที่เราได้เป็นประชากรของพระเจ้าเป็นปุโรหิตของพระองค์นะคะคือเราจะต้องประกาศข่าวประเสริฐให้กับคนบาปที่ยังไม่รู้จักพระองค์ให้พวกเขาได้มาพบกับพระเจ้าค่ะ 이스라엘 백성들이 받은 율법 그 10계명을 조금 더 자세히 살펴보겠습니다. เราจะมาพิจารณาดูพระบัญญัติ10ประการที่พระเจ้าประทานให้แก่ชาวอิสราเอลค่ะ 이 10계명은요, 이 율법의 의미를 압축해 놓은 것입니다. คือพระบัญญัติ10ประการนะคะเป็นการย่อความหมายของธรรมบัญญัติทั้งหมดค่ะ 이 모세가 이 출애굽의 선지자였던 모세가 성경 5권을 기록했죠. ยังจำได้ไหมคะว่าโมเสสนะคะบันทึกพระคัมภีร์นะคะ5เล่มค่ะ 어떤 건지 기억나세요? จำได้ไหมคะว่าชื่อว่าอะไร 다들 잘 아시네요. ทุกคนรู้เก่งค่ะ 창세기, 출애굽기, 레위기, 민수기, 신명기 이 5권을 이 모세가 기록해서 모세 오경이라고 부릅니다. หนังสือทั้ง5เล่มที่โมเสสเขียนนะคะคือปฐมกาลอพยพเลวีนิติกันดารวิถีเฉลยธรรมบัญญัติหรือที่เรียกว่าเบญจบันนั่นเองค่ะ 그런데요, 이 모세 오경에 하나님의 율법이 자세히 기록되어 있기 때문에 이 모세 오경을 다른 말로 율법서라고 부르기도 합니다. เพราะว่าหนังสือทั้ง5เล่มที่โมเสสเขียนนะคะคืออธิบายธรรมบัญญัติไว้อย่างละเอียดนะคะก็เลยเรียกอีกอย่างหนึ่งว่าหนังสือธรรมบัญญัติค่ะ 이 율법 학자들에 의하면요, 이 성경에 기록되어 있는 율법이 모두 613가지다라고 말합니다. ตามที่นักวิชาการด้านธรรมบัญญัติกล่าวไว้ว่ามีธรรมบัญญัติทั้งหมด613ข้อและโฮชยาบันทึกว่ามีธรรมบัญญัติมากถึง 10,000 ข้อค่ะ 네, 그리고 호세아서는 이 율법이 10,000가지나 된다라고 기록하고 있는데요. 호세아서 8장 12절을 같이 읽어보겠습니다. ในโฮเชยาบทที่8ข้อที่12เราจะอ่านด้วยกันนะคะถึงเราจะเขียนธรรมบัญญัติไว้ให้สัก10,000 ข้อเขาจะถือว่าเป็นเพียงของแปลก 그러니까 이 10,000가지나 되는 율법, 613가지나 되는 율법을 요약해 놓은 것이 10계명이다라고 말씀드릴 수가 있습니다. คือสามารถกล่าวได้ว่า
มีการเขียนธรรมบัญญัติไว้เกือบ10,000 ข้อค่ะ 이 모든 율법의 의미를 잘 압축해 놓은 것이 바로 십계명이죠. พระบัญญัติ10 ประการนะคะ ย่อความหมายของธรรมบัญญัติทั้งหมดค่ะ 이 십계명은요, 이 하나님께서 돌판에 친히 써주신 것, 하나님께서 직접 적어주신 것입니다. และธรรมบัญญัติที่พระเจ้ามอบให้โมเสสนะคะพระองค์ทรงมอบให้ด้วยนิ้วพระหัตถ์ของพระเจ้าค่ะ 이 출애굽기 20장 3절부터 17절까지 이 십계명이 잘 기록이 되어 있습니다. ในอพยพบทที่ 20 ข้อที่ 3 ถึงข้อ 17 นะคะ บันทึกเกี่ยวกับบัญญัติ10 ประการเอาไว้ค่ะ 이 십계명에는 어떤 내용이 들어 있을까요? ในพระบัญญัติ10 ประการนะคะมีอะไรบ้างคะ 이 십계명에는요, 이 사람이 하나님에 대해서 지켜야 될 법과 사람과 사람 사이에서 지켜야 될 법이 기록되어 있는 것입니다. ในพระบัญญัติ10 ประการนะคะมีการบันทึกกฎเกณฑ์ที่ควรปฏิบัติต่อพระเจ้า และกฎที่ควรปฏิบัติต่อกันระหว่างมนุษย์ค่ะ 다른 신을 섬기지 말라, 우상 숭배하지 마라, 여호와 이름을 망령되이 일컫지 마라, 안식일을 지키라. 바로 이 주 너의 하나님을 사랑하라는 하나님과 사람 사이에 주신 계명입니다. ห้ามปฏิบัติพระอื่น ห้ามบูชารูปเคารพ ห้ามใช้พระนามพระยาเวห์พระเจ้าไปในทางที่ผิด จงถือรักษาวันสะบาโต นี่คือลักษณะของกฎเกณฑ์ที่มนุษย์ควรปฏิบัติต่อพระเจ้าค่ะ 1계명부터 4계명까지는 사람이 하나님을 대해서 지켜야 될 그런 계명이었던 것입니다. ก็คือทั้ง 4 ข้อนี้นะคะเป็นการที่บอกว่าจงรักองค์พระผู้เป็นเจ้าของท่าน และเป็นลักษณะของกฎเกณฑ์ที่มนุษย์ควรปฏิบัติต่อพระเจ้าค่ะ 5절부터 부모를 5계명부터죠. 5계명부터 부모를 공경하라, 살인하지 말라, 간음하지 말라, 도적질하지 말라, 이웃에 대하여 거짓 증거하지 말라, 탐내지 말라. 바로 사람과 사람 사이에 주신 계명입니다. ส่วนพระบัญญัติตั้งแต่ข้อที่ 5 นะคะ จงให้เกียรติบิดามารดา ห้ามฆ่าคน ห้ามล่วงประเวณีผัวเมียเขา ห้ามลักขโมย ห้ามเป็นพยานเท็จใส่ร้ายเพื่อนบ้าน ห้ามโลภ เป็นพระบัญญัติที่มนุษย์จะต้องปฏิบัติต่อมนุษย์ด้วยกันค่ะ 1계명부터 4계명까지는 하나님과 사람 사이의 관계에서 주신 것이며 5계명부터 10계명까지는 사람과 사람 사이에 주신 계명이죠. พระบัญญัติข้อที่ 1 ถึง 4 ประทานไว้ให้กับความสัมพันธ์ระหว่างพระเจ้ากับมนุษย์ ส่วนพระบัญญัติข้อที่ 5 ถึงข้อที่ 10 มอบให้กับความสัมพันธ์ระหว่างมนุษย์กันเองค่ะ 하나님은 높이 하늘에 계신 분이시고 사람은 땅에 거합니다. คือพระเจ้านะคะสถิตอยู่ในสวรรค์อันสูงส่งส่วนมนุษย์นะคะ อาศัยอยู่ในแผ่นดินที่ต่ำต้อยค่ะ 바로 이 하나님과 사람 사이의 관계 1계명부터 4계명까지는 수직의 관계를 나타내고 있습니다. กฎเกณฑ์ในพระบัญญัติข้อที่ 1 ถึง 4 นะคะ เป็นความสัมพันธ์เชิงแนวตั้งระหว่างพระเจ้ากับมนุษย์ค่ะ 그리고 5계명부터 10계명까지는 사람과 사람의 사이 수평의 관계를 나타내고 있는 거예요. และกฎที่มนุษย์ควรปฏิบัติในความสัมพันธ์กับมนุษย์กันเองนะคะ จะเป็นความสัมพันธ์เชิงแนวนอนค่ะ 이 십자가죠. ก็คือเป็นลักษณะไม้กางเขนใช่ไหมคะ 여러분 보세요. 이 수평의 관계, 사람과 사람의 관계는 이 수평 막대기는 수직 막대기에 의지하고 있습니다. 붙어 있는 거예요. หากเราดูที่ไม้กางเขนนะคะ จะเห็นว่ามีไม้ขวางแนวนอนและไม้ขวางแนวตั้งมันเชื่อมกันอยู่ค่ะ 바로 하나님과 사람의 관계가 올바를 때 사람과 사람의 관계가 올바를 수 있는 것입니다. ก็คือเมื่อความสัมพันธ์กับพระเจ้าถูกต้องแล้วความสัมพันธ์กับมนุษย์ก็จะถูกต้องตามไปด้วยค่ะ 하나님과 사람의 관계가 올바르지 않으면 사람의 관계도 올바르지 않아요. ถ้าความสัมพันธ์กับพระเจ้ายังไม่ถูกต้องความสัมพันธ์กับมนุษย์ด้วยกันเองก็จะไม่ถูกต้องค่ะ 여러분 하나님을 믿는 사람은요 다른 사람의 목숨도 귀하게 여깁니다. คนที่มีความสัมพันธ์ที่ถูกต้องกับพระเจ้านะคะ ก็จะมองดูว่าชีวิตของมนุษย์เราค่ะมีความสำคัญมากค่ะ 왜요? เพราะอะไรคะ 사람은 하나님의 형상을 닮은 존재이기 때문에 너무 귀하죠. 다른 사람을 귀하게 여기게 됩니다. เพราะว่ามนุษย์เรานะคะมีพระฉายาที่เหมือนกับพระเจ้าเราจึงมองว่ามนุษย์สำคัญค่ะ 그런데 하나님을 모르는 사람은 이 사람은 짐승처럼 여기는 거예요. 사람을 동물하고 똑같이 보니까 이 사람을 어쩔 때는 이 하찮게 여기고 그 사람에 대해서 이 신경도 쓰지 않고 그런 일들이 있는 겁니다.
คือคนที่ไม่มีความสัมพันธ์กับพระเจ้าอย่างถูกต้องนะคะ ก็จะมองบางคนก็จะมองคนด้วยกันเองเป็นเหมือนสัตว์เดรัจฉานนะคะบางคนก็แบบว่าเมินเฉยกับคนนั้นค่ะ 이 하나님을 모르는 사람과 하나님을 아는 사람은요, 이 질문을 통해서 알 수 있어요. คือ 이 물에 개하고 우리 집에서 기르던 개하고 이웃집 사람이 물에 빠져 있습니다. คือมีหมาของเราจมน้ำกับมีเพื่อนบ้านของเราจมน้ำพร้อมกันค่ะ 여러분 누구를 구해야 되겠습니까? ทุกคนจะช่วยใครคะ 하나님을 믿는 사람은 사람을 구합니다. คนที่เชื่อในพระเจ้านะคะ ก็จะช่วยคนค่ะ 그런데 하나님을 믿지 않는 사람은 내가 키우고 있는 개, 둘 다 생명이니까 이 개를 구해야죠. 우리 집 거니까 이렇게 생각하는 거예요. คนที่ไม่รู้จักพระเจ้านะคะ ก็อาจจะเลือกช่วยหมาค่ะ เพราะว่าเป็นหมาของตัวเองแล้วก็คิดว่าทั้งคู่ก็มีชีวิตเหมือนกัน 여러분 하나님을 알아야 이 사람과 사람의 관계가 올바르게 되는 거예요. ต้องมีความสัมพันธ์กับพระเจ้าอย่างถูกต้องก่อนค่ะ ความสัมพันธ์ของมนุษย์ด้วยกันเองถึงจะถูกต้องตามไปด้วยค่ะ 사람을 짐승처럼 여기지 않는 겁니다. และเราจะไม่ถือว่ามนุษย์เหมือนสัตว์ค่ะ 그래서요, 우리는 이 10계명, 바로 10계명을 통해서 이 하나님과의 관계 그리고 사람과의 관계를 알 수 있는 겁니다. พระบัญญัตินะคะทำให้เรารู้ว่าเราพระเจ้านะคะมีความสัมพันธ์กับมนุษย์ค่ะ 그래서 예수님께서도 이렇게 말씀하십니다. และพระเยซูตรัสเอาไว้แบบนี้ค่ะ 주 너의 하나님을 사랑하라. จงรักองค์พระผู้เป็นเจ้าของท่าน 예수님 말씀하신 거죠. พระเยซูทรงตรัสเอาไว้ค่ะ 그리고 내 이웃을 내 몸과 같이 사랑하라. จงรักเพื่อนบ้านเหมือนรักตนเอง 바로 10계명을 두 개로 요약하면 주 너의 하나님을 사랑하라. 그리고 내 이웃을 내 몸과 같이 사랑하라. 이렇게 두 가지로 요약할 수가 있는 거예요. ดังนั้นธรรมบัญญัติทั้งหมดสามารถย่อสรุปได้เป็น2ข้อคือจงรักพระเจ้าและจงรักเพื่อนบ้านค่ะ 우리가 10계명을 이렇게 보고 있으면요. 야, 진짜 지킨 거 하나도 없다. 나 참 더러운 죄인이구나 하는 것을 알게 됩니다. เมื่อเรามองดูพระบัญญัติ10ประการนะคะ จะทำให้เรารู้ว่าไม่มีสักข้อเดียวที่เรารักษาได้เลย เราเป็นคนบาปที่สกปรกมากค่ะ 율법을 왜 주셨어요? พระเจ้าประทานธรรมบัญญัติให้ทำไมคะ 지키라고 주신 게 아니에요. ไม่ใช่เพื่อให้เรารักษาค่ะ 내가 어떤 존재인지 알라고 주신 거예요. ประทานให้เพื่อให้เรารู้จักตัวตนของตัวเองค่ะ 내가 죄인이라는 걸 알라고 주신 겁니다. เพื่อให้เรารู้ว่าเราเป็นคนบาปค่ะ 로마서 3장 20절입니다. โรมบทที่3ข้อที่20ค่ะ 자, 같이 읽습니다. เราอ่านด้วยกันนะคะ 같이 읽겠습니다. อ่านพร้อมกันนะคะ เพราะว่าในสายพระเนตรของพระเจ้าไม่มีใครถูกชำระให้ชอบธรรมได้โดยการประพฤติตามธรรมบัญญัติ เพราะว่าธรรมบัญญัตินั้นทำให้เรารู้จักบาป 율법으로는 죄를 깨달음이니라. ธรรมบัญญัตินั้นทำให้เรารู้จักบาป 우리는 율법을 보면 내가 얼마나 더러운 죄인인지 이 선을 행할 수 있는 능력이 없는 지옥 갈 비참한 죄인이라는 것을 알게 됩니다. ธรรมบัญญัติทำให้เรารู้ว่าเราเป็นคนบาปที่น่าเวทนาไม่มีความสามารถในการทำความชอบธรรมได้เลยค่ะ 우리는 태어날 때부터 죄인으로 태어났죠. เราเกิดมาเป็นคนบาปตั้งแต่เกิดใช่ไหมคะ 마치 뱀이 독사가 태어날 때부터 독사로 태어난 것처럼 말이에요. เหมือนกับที่งูพิษก็เกิดมาเป็นงูพิษตั้งแต่เกิดแล้วก็เกิดมาเป็นคนบาปตั้งแต่เกิดค่ะ 독사는 언제부터 독사였어요? งูพิษมันเป็นงูพิษตั้งแต่ตอนไหนคะ 태어날 때부터 독사로 태어나서 일평생 독만 쏟아내면서 살아가는 거예요. คือมันเกิดมาเป็นงูพิษตั้งแต่เกิดแล้วมันก็ใช้ชีวิตพ่นพิษไปทางชีวิตของมันค่ะ 이렇게 사람은 태어날 때부터 죄인으로 태어나서 일평생 죄만 짓고 살아가는 존재라는 것을 율법은 우리에게 알려주는 거예요. คือธรรมบัญญัตินะคะทำให้เรารู้ว่าเราเกิดมาเป็นคนบาปตั้งแต่เกิดแล้วก็ใช้ชีวิตทำบาปมาทางชีวิตของตัวเองค่ะ 이 율법을 보면 나는 정말 더러운 죄인이구나. 하나님 불쌍히 여기옵소서. 나는 죄인으로서이다. 하나님 앞에 낮아지게 되는 거예요. 자신을 알게 됩니다. ธรรมบัญญัตินะคะทำให้เรารู้ว่าเราเป็นคนบาปที่น่าเวทนามาก และเราจะต้องขอ
ระเมตตาแก่พระเจ้าว่าเราเป็นคนบาปค่ะ 그리고 이 율법으로는 하나님의 어떠하심을 하나님의 얼마나 거룩하신 분이심을 또한 알게 합니다. และธรรมบัญญัตินะคะยังทำให้เรารู้อีกว่าพระเจ้านั้นเป็นผู้ที่ทรงบริสุทธิ์ยุติธรรมและดีงามแค่ไหนคะ 로마서 7장 12절입니다. โรมบทที่ 7 ข้อที่ 12 ค่ะ 같이 읽습니다. เราอ่านด้วยกันนะคะ เพราะฉะนั้นธรรมบัญญัติจึงเป็นสิ่งศักดิ์สิทธิ์และบัญญัตินั้นก็ศักดิ์สิทธิ์ยุติธรรมและดีงาม 율법이 거룩하며 의로우며 선하듯이 하나님은 거룩하신 분이시며 의로우신 분이시며 선하신 분이십니다. ธรรมบัญญัติเป็นสิ่งที่ศักดิ์สิทธิ์ยุติธรรมและดีงาม เช่นเดียวกับพระเจ้าที่ทรงศักดิ์สิทธิ์ยุติธรรมและดีงามค่ะ 하나님은 출애굽을 통해서 이 10가지 재앙, 홍해를 가르시고 만나와 메추라기를 주시고 이런 것을 통해서 하나님이 능력의 하나님이신 것을 우리에게 알게 하셨습니다. คือทำให้เรารู้ว่าพระเจ้านะคะเป็นผู้ที่ทรงมีอิทธิฤทธิ์มากแค่ไหนในเรื่องของการแยกทะเลแดงมอบ มานา แล้วก็ภัยพิบัติให้แก่ชาวอียิปต์ค่ะ 그걸 통해서 하나님은 능력의 하나님이라는 것을 우리는 알게 되죠. คือทำให้เรารู้ว่าพระเจ้านะคะเป็นผู้ที่มีฤทธานุภาพมากแค่ไหนค่ะ 그리고 이 율법을 통해서 하나님은 거룩하신 분이시다. 죄가 하나도 없고 거룩하며 의로우며 선하신 분이라는 것을 알게 하는 거예요. และธรรมบัญญัตินะคะพระเจ้าทรงทำให้เรารู้ว่าพระองค์ทรงบริสุทธิ์ยุติธรรมและดีงามเพียงใดค่ะ 그리고 이 죄 있는 사람은 지옥 가죠? 하나님은 죄는 반드시 심판하신다는 공의의 하나님이심을 알게 합니다. และคนบาปนะคะเมื่อทำบาปแล้วจะต้องตกนรกใช่ไหมคะทำให้เรารู้ว่าพระเจ้านะคะเป็นผู้ที่มีความยุติธรรมค่ะ 이때 10계명을 이스라엘에게 주실 때 하나님이 나타나셨어요. และตอนที่พระเจ้าประทานธรรมบัญญัติให้แก่ชาวอิสราเอลนะคะพระองค์ก็ทรงปรากฏค่ะ 출애굽기 19장 16절입니다. อพยพบทที่ 19 ข้อที่ 16 ค่ะ 제3일 아침에 우레와 번개와 빽빽한 구름이 산 위에 있고 나팔 소리가 심히 크니 진중의 모든 백성이 다 떨더라. อยู่มาพอถึงรุ่งเช้าวันที่ 3ก็เกิดฟ้าร้องฟ้าแลบมีเมฆหนาทึบปกคลุมภูเขานั้นกับมีเสียงแต่ดังสนั่นจนประชาชนทุกคนในค่ายพากันกลัวจนตัวสั่น 여러분 이스라엘 백성들 아직 예수님의 피로 구원받지 않았죠? 이 구원받지 않은 사람들 앞에 나타나시는 하나님의 모습이 이렇게 무서운 거예요. คือชาวอิสราเอลนะคะยังไม่ได้รับความรอดโดยพระฤทธิ์ของพระเยซูใช่ไหมคะพอเห็นลักษณะของพระเจ้าที่ทรงมาปรากฏแบบนี้ก็กลัวจนตัวสั่นค่ะ 이 이스라엘 백성들이 진치고 있는 그 시내산 앞에 이제 빽빽한 구름이 우레와 번개가 나팔 소리가 점점 커지는 거예요. คือตอนที่ชาวอิสราเอลอยู่ต่อหน้าภูเขานี้นะคะก็มีฟ้าร้องฟ้าแลบเมฆหนาทึบค่ะ 이스라엘 백성들이 떠는 겁니다. 이스라엘 백성들이 다 떨더라라고 기록되어 있어요. แล้วก็มีบันทึกไว้ว่าประชาชนชาวอิสราเอลทุกคนนะคะพากันกลัวจนตัวสั่นค่ะ 왜 빽빽한 구름 사이에서 나타나셨습니까? ทำไมพระเจ้าถึงปรากฏตัวท่ามกลางเมฆหนาทึบคะ 공의의 하나님을 보고 살 자가 없기 때문이에요. 하나님을 보고 살 자가 없기 때문입니다. เนื่องจากไม่มีผู้ใดสามารถยืนอยู่ต่อหน้าพระเจ้าผู้ทรงยุติธรรมได้ พระเจ้าจึงทรงปรากฏในท่ามกลางเมฆหนาและควันทึบค่ะ 여러분 하나님은 불이시며 하나님은 빛이십니다. พระเจ้านะคะทรงเป็นแสงสว่างค่ะ 여러분 구원받지 못하고 하나님 앞에 서는 자들이 이 이스라엘 백성들처럼 벌벌벌 율법 앞에 벌벌벌 떨고 있는 자신의 모습을 보게 될 거예요. คือชาวอิสราเอลนะคะที่ยังไม่ได้รับความรอดใช่ไหมคะพอเจอพระเจ้านะคะก็กลัวจนตัวสั่นค่ะ 여러분 이 두려움에서 해방되는 길은 오직 예수 그리스도의 피밖에 없는 것입니다. และการที่เราจะได้รับความรอดนะคะก็คือเลือดของพระเยซูเท่านั้นค่ะ 예수님의 피밖에 없는 거예요. มีเพียงแค่เลือดของพระเยซูเท่านั้นค่ะ 우리의 죄를 위해서 죽으시고 부활하신 예수님을 만날 때 이 사람은요 진정한 평강이 있게 되는 겁니다.
우리의 죄를 위해서 죽으시고 부활하신 예수님을 만날 때요, 이 사람들은 진정한 평강이 있게 됩니다. เมื่อเราพบกับพระเยซูผู้ทรงสิ้นพระชนม์เพื่อบาปของเรานะคะ เราจะได้รับความสงบสุขอย่างแท้จริงค่ะ 그래서 부활하신 예수님이 제자들에게 가장 먼저 하신 말씀도 너에게 평강이 있을지어다 하신 거예요. และคำที่พระเยซูตรัสกับพวกสาวกของพระองค์นะคะพระองค์ก็บอกไว้ว่าเจ้าทั้งหลายจะมีสันติสุขค่ะ 자, 그런데요, 여러분, 이 일이 실제로 있었던 일입니다. นี่เป็นเรื่องที่เคยเกิดขึ้นจริงค่ะ 여기 마운틴 시나이, 이 시나이 산에 가면은 이렇게 불탄 자국이 그대로 남아 있어요. ถ้าไปที่ภูเขาซีนายนะคะ ก็จะมีร่องรอยเผาไหม้อยู่ค่ะ 자, 바로 시내산입니다. นี่คือภูเขาซีนายค่ะ 이 시내산, 이 불탄, 이 바위가 검게 그을려 있는데 위에를 탁탁탁 하고 깨면 이 바위 안쪽은요, 검은색이 아니에요. 불타지 않았습니다. 이 겉에만 타 있어요. 말씀 그대로입니다. คือตามพระวจนะของพระเจ้านะคะ ถ้าไปทุบภูเขานะคะ ข้างในนะคะ จะไม่มีไหม้ค่ะ จะไหม้แค่ข้างนอกค่ะ 성경은 사실이며 하나님은 살아 계시는 거예요. พระคัมภีร์เป็นความจริงพระเจ้ามีอยู่จริงค่ะ 여러분, 그리고요, 이 율법을 우리에게 주신 이유는 바로 우리가 예수님이 필요한 존재라는 것을 알게 하기 위해서예요. คือ 우리가 예수님이 필요한 존재라는 것을 알게 하기 위해서 율법을 주신 것입니다. ธรรมบัญญัติที่พระเจ้ามอบให้นะคะเพื่อบ่งบอกให้เรารู้ว่าเราสามารถรอดได้โดยพระฤทธิ์ของพระเยซูเท่านั้นค่ะ 바로 우리를 예수님께로 이 인도하는 것, 바로 그것이 율법의 이 하는 일입니다. และธรรมบัญญัตินะคะก็เป็นสิ่งที่เรานะคะเป็นสิ่งที่นำให้เรานะคะไปหาพระเยซูค่ะ 자, 우리 오늘은요, 이 하나님이 주신 이 율법에 대해서 배웠습니다. วันนี้นะคะเราได้เรียนรู้เกี่ยวกับพระบัญญัติ10ประการที่พระเจ้าประทานให้ค่ะ 이 율법은 이 하나님과 우리가 이 하나님과 사람이 사랑의 약속, 하나님만이 참 나의 하나님이십니다. 너희는 나의 백성입니다. 이 약속하는 거죠. เป็นพันธสัญญาที่พระเจ้าตรัสไว้ว่าเจ้าจะเป็นประชากรของเรา 그런데 이 십계명은 우리가 이 모든 것을 행할 수 없고 예수님, 새 언약, 예수님이 필요하다는 것을 우리에게 알게 해주는 거예요. และพระบัญญัตินี้นะคะทำให้เรารู้ว่าเราไม่สามารถรักษามันได้ทำให้ไปเกิดพันธสัญญาใหม่ที่ว่าพระเยซูเป็นผู้ทรงทำให้แทนค่ะ 우리 십계명을 잘 아는 사람들은요, 하나님이 얼마나 크신 분, 높으신 분, 거룩하신 분인지 알게 됩니다. และธรรมบัญญัตินะคะทำให้รู้ว่าพระเจ้านั้นเป็นผู้ที่สูงส่งมากแค่ไหนค่ะ 이 율법을 잘 깨달은 사람들은요, 내가 얼마나 더러운 죄인이며 얼마나 낮고 낮은 존재인지를 깨닫게 되는 거예요. และธรรมบัญญัติทำให้เราตระหนักรู้ถึงตัวเองว่าเราเป็นคนบาปที่สกปรกมากค่ะ 그런 나를 구원해 주신 예수님의 사랑이 얼마나 큰 사랑이라는 것을 율법은 우리에게 알게 해주는 겁니다. และธรรมบัญญัติก็ทำให้เรารู้ว่าความรักของพระเยซูนั้นยิ่งใหญ่มากแค่ไหนค่ะ 여러분, 우리 율법을 통해서 하나님의 사랑, 예수님의 사랑을 더욱 기억하며 살아가는 우리 모두가 되었으면 좋겠습니다. อยากให้ทุกคนนะคะได้เรียนรู้เกี่ยวกับธรรมบัญญัติว่าความรักของพระเยซูและพระเจ้าที่มีต่อเรานั้นยิ่งใหญ่แค่ไหนค่ะ 함께 기도하겠습니다. อธิษฐานร่วมกันค่ะ 우리를 구원하여 주신 하나님 아버지 감사합니다. ขอบคุณพระเจ้าพระบิดาผู้ทรงประทานความรอดให้แก่เรา 하나님은 이 세상을 만드신 창조주시며 하나님은 너무나 거룩하고 의로우며 선하신 분이십니다. พระเจ้าเป็นผู้ที่ทรงบริสุทธิ์ยุติธรรมและมีความรักต่อเรามาก 우리는 죄인이며 지옥 갈 비참한 존재입니다. เราเป็นคนบาปและเป็นคนบาปที่น่าเวทนา 이런 저희를 사랑하셔서 십자가에서 피 흘려 주심으로 우리를 구원하여 주신 큰 사랑을 인하여 ข 감사드립니다. อบคุณพระเจ้าที่ทรงรักเราและทรงเสียสละชีวิตของพระองค์เพื่อทรงล้างบาปและช่วยเราให้รอด 하나님의 높으심을 늘 기억하며 살아가도록 도와주시옵소서. ขอพระเจ้าทรงช่วยให้เราใช้ชีวิตโดยนึกถึงว่าพระองค์เป็นผู้ที่ทรงยิ่งใหญ่ที่สุด 우리를 사랑하신 그 크신 사랑이
얼마나 큰 것임을 기억하며 살아갈 수 있도록 도와주시옵소서. และขอพระเจ้าทรงช่วยให้เราใช้ชีวิตโดยระลึกถึงพระคุณและความรักอันยิ่งใหญ่ของพระองค์ 우리를 사랑하시는 예수님 이름으로 기도드렸습니다. เราอธิษฐานในนามของพระเยซูคริสต์ผู้ทรงรักเรา 아멘. อาเมน